ރާއްޖޭގަ އަނެއް ވަގުންނާ އަލިފާނުން މުދާ ރައްކާތެރިކޮށްދިނުމުގެ ޕްރައިވެޓް ޚިދްމަތް ފެށީ 1995 ވަނަ އަހަރު. މިކަން ފެށުނު ގޮތަކީ، އަޅުގަނޑު ފުލުހެއްގެ ވަޒީފާ އަދާކުރަމުން ދިޔައިރުގަ، މޯލްޑިވްސް މޮނިޓަރީ އޮތޯރިޓީގެ ދައުލަތުގެ މައި ތިޖޫރި، މޯލްޑިވްސް މޮނިޓަރީ އޮތޯރިޓީގެ އިންނަ މައި ތިޖޫރި ފަޅާލުމަށް ދެފަހަރަކަށް ބަޔަކު މަސައްކަތް ކުރި. އަދި އެއްވެސް އެއަށް ހައްލެއް ގެނެވޭނެ ގޮތެއް ނެތް. ކޮންމެ ފަހަރަކުވެސް ފުލުހުން ގޮސް ބަލާފަ، މި އެއްފަހަރު ވަގުން އަތުލައިގަތީ ތިޖޫރި ފަޅަން ތިއްބަ، އަނެއްފަހަރު އަތުލައިގަތީ އެމްއެމްއޭގެ ފުރާޅުމަތީ ތިއްބަ. އަދި ދެވަނަ ފަހަރު އަތުލައިގަންނަނީ އަނެއް ސްރީލަންކާގެ ވަގުންގެ ޓީމެއް ހަމަ ރާއްޖެ ކަމާކަން ފަހަރަށް އައިސް އެމްއެމްއޭގެ ތިޖޫރި ފަޅާލުމަށް މަސައްކަތް ކުރި ދެވަނަ ފަހަރު. އެހެންވީމަ އެ ހާލަތުގަ މި ފުލުހުންގެ ފަރާތުން އެކަން ބަލަން ދިޔަ އެކަކު އަޅުގަނޑަކީ. ދެން އަޅުގަނޑު އޭރު ރިކޮމެންޑް ކުރީ އަނެއް ސެކިއުރިޓީ އެލާމް ސިސްޓަމެއް ހަރުކުރަން ވެގެން އެމްއެމްއޭގަ. އިނގޭތޯ؟ ދެން އެމްއެމްއޭ ބޭނުންވި ހަރުކުރަން. އެކަމަކު އެމްއެމްއޭގަ ނެތް އެކަން ހަރުކޮށްދޭނެ އެއްވެސް ޕްރައިވެޓް ޕާޓީއެއް ނެތް. ދިވެހިރާއްޖޭގެ ފުލުހުންނަކީ އެކަހަލަ ކަންކަން ކުރާ ބައެއް ނޫން. އެހެންވެގެން ހަމަ އަޅުގަނޑު ގަސްތުކުރީ މި ފުލުހުންގެ ތެރެއިން ކެނޑިގެން މި ޕްރައިވެޓްކޮށް ސެކިއުރިޓީ އަދި ފަޔަރ ސޭފްޓީގެ ޚިދްމަތް ރާއްޖޭގަ ފަށަން. އެ 1995 ވަނަ އަހަރު. ދެން އެ މަސައްކަތް އަޅުގަނޑު ފެށި. ފެށުމަށްޓަކާ ލޯކަލް އިންވެސްޓްމަންޓެއް ރިލަޔަބަލް އެލާމްސްގެ ނަމުގަ ރަޖިސްޓްރީކޮށްގެން 1995 ވަނަ އަހަރު ފެށީ، މީގެ 26 އަހަރު ކުރިން. ފަށައިގެން ހަމަ ވަކި ހިސާބަކަށް ދިޔަތަނާ އެކަން މަނާ ކުރައްވައިފި، ސަރުކާރުން މަނާ ކުރައްވާފަ އަޅުގަނޑަށް މި ހުއްދަ ނުދެއްވާނެކަން އަޅުގަނޑަށް އަންގައިފި. ދެން އެކަމުގަ އަޅުގަނޑު ވަރަށް ގިނަ މަސައްކަތްކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ ސިޓީއެއް ފޮނުވާ މި ހެދުމުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވި ސިޓީއަކާ ގުޅިގެން އަޅުގަނޑު ލީ ޖަލަށް. ޖަލަށްލާފަ، ޖަލަށްލީމަ 9 ދުވަސް ވަންދެން އަޅުގަނޑު ޖަލުގަ މި ހަޅުތާލު ކުރީ ނުކައި. މި ނުކައި އޮތީ 9 ދުވަސް ވަންދެން. އެހެންވީމަ 9 ދުވަސް ވަންދެން ނުކައި އޮތީމަ މި ހޮސްޕިޓަލްގަ އެޑްމިޓް ވެސް ކުރެވުނު ދެފަހަރަކަށް އަޅުގަނޑުގެ ހާލު ދެރަވެގެން. 9 ދުވަސް ފަހުން ސަރުކާރުން ނިންމަނީ އަޅުގަނޑު ގެޔަށް ބަދަލު ކުރަން. ދެން އަޅުގަނޑު ގެޔަށް ބަދަލުކޮށްފަ ގޭގަ ޔާ ޖަލުގަޔާ ޖުމްލަ 45 ދުވަހު އަޅުގަނޑު ބަންދުގަ ބަހައްޓާފަ އަޅުގަނޑު ދޫކޮށްލީ. ދޫކޮށްލާފަ އަޅުގަނޑަށް މި ޚިދްމަތް ޕްރައިވެޓް ކޮށްދިނުމުގެ ހުއްދަ ސަރުކާރުން ދެއްވަނީ މީގެ 25 އަހަރު ކުރިން 4 ފެބްރުއަރީ 1996ގަ. އެހެންވީމަ މިއަދު މި ފުރުނީ އަޅުގަނޑު މި ޚިދްމަތް ރަސްމީކޮށް، ރަޖިސްޓްރީ ކޮށްގެން ސަރުކާރުގެ ހުއްދަޔާ އެކުގަ މި މަސައްކަތް ފެށިތާ 25 އަހަރު ފުރޭ ދުވަސް މިއަދަކީ. މިއަދު ދިވެހިރާއްޖޭގަ އިރާދަކުރެއްވިޔާ ވަރަށް ގިނަ ކުންފުނިތައް ވެސް މި މަސައްކަތް ކުރޭ. އަޅުގަނޑު އެކަންޏެއް ނޫން ކުރަނީ. ގާތްގަނޑަކަށް 15 ވަރަކަށް ކުންފުނި މިހާރު ރާއްޖޭގަ އަލިފާނާ ވަގުންގެ ކިބައިން މުދާ ރައްކާތެރިކޮށްދިނުމުގެ ޕްރައިވެޓް ޚިދްމަތް ދެމުން ގެންދޭ. އެހެންވީމަ ރާއްޖޭގަ މި އިންޑަސްޓްރީއަކީ މިހާރު ހަމަ ވަރަށް ޕްރޮފިޓަބަލް އިންޑަސްޓްރީއެއް. އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ބާރަށް ކުރިއަށް ދަނީ. އެލާމްސް ޕްރައިވެޓް ލިމިޓެޑުން އަދިވެސް މި ޚިދްމަތް އަޅުގަނޑުމެން ދެމުން މި ގެންދަނީ. އަޅުގަނޑުމެން މި ޚިދްމަތް ދޭތާ 26 އަހަރު ކަމަށް ވިޔަސް ރަސްމީކޮށް 25 އަހަރު މިއަދު މި ފުރުނީ އަޅުގަނޑު. މި އެލާމްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ޚިދްމަތް ދެން އަޅުގަނޑުމެން ދޭތާ 25 އަހަރު މިވީ އިރުގަ ރާއްޖޭގަ ވަރަށް ގިނަ ރިސޯޓްތަކަކަށް، ވަރަށް ގިނަ ކުންފުނިތަކަކަށް މި ޚިދްމަތް ހުންނާނީ މިހާރު ދެވިފަ. މި ވޭތުވެދިޔަ 25 އަހަރު ދުވަސްތެރޭގަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ތަމްރީނު ވެސް ކުރެވިއްޖެ. މި ފަޔަރ ފައިޓިން ޓީމްތަކުގެ ގޮތުގަ ޚާއްޞަކޮށް ރިސޯޓްތަކުގަ ހަނދުމަފުޅު ހުންނާނެ ރާއްޖޭގެ ރިސޯޓްތަކުގަ އަލިފާނެއް ރޯވީމާ، މި ކުރީ ޒަމާނުގަ މި ކުރެވޭ މަސައްކަތް ކުރެވޭ ގޮތަކީ ސިފައިންނާ ގުޅީމާ، ސިފައިން އެތަނަށް ދަންދެން ރިސޯޓުގެ މީހުން ތިބޭނީ ބާލިދީން ފެން ޖަހާ ޖަހާ. އިނގޭތޯ؟ އަޅުގަނޑު މި ޚިދްމަތް ފެށުމާ ގުޅިގެން ކޮންމެ ރިސޯޓެއްގަ ފަޔަރ ޕަމްޕު ބަހައްޓާ، އަލިފާން ނިއްވާ ނިޒާމްތައް ގާއިމްކޮށް، އެ އެއްޗިތައް ބޭނުންކުރާނެ ގޮތުގެ ތަމްރީނު ރިސޯޓްގެ މުވައްޒަފުންނަށް ދީ، އަދި ކޮންމެ މަހަކު އެއްފަހަރު އަޅުގަނޑުމެން އަރާ އިންސްޕެކްޓްކޮށް، ރަށުގެ ފަޔަރ ސޭފްޓީ ކަންތައްތައް ބަލާ ޕްރިވެންޓްކޮށްފަ ހުންނާނެ. އެހެންވީމަ މިއަދު ރިސޯޓެއްގަ އަލިފާން ރޯވެއްޖިއްޔާމު، އެ ރިސޯޓަކުން އަމިއްލައަށް އެ އަލިފާން ނިއްވާލާނެ، ސިފައިން އަންނަން ވާއިރު. އެއީ މިއަދު އަޅުގަނޑުމެންނަށް މި ޚިދްމަތް ގެންދެވޭ ހުރި ހިސާބު. މިއަދު ރާއްޖޭގެ ބިލްޑިންގްތަކުގަ ވެސް އަލިފާން ނިއްވާ ނިޒާމްތައް ހުންނާނީ ވަރަށް ގިނަ ބިލްޑިންގްތަކުގަ ގާއިމް ކުރެވިފަ. މި އަލިފާނެއް ހަމަ ރޯވެ އޭތި ބޮޑުވުމުގެ ކުރީގަ އެއާ ބެހޭ ސިގްނަލްތައް ގޮސް، އެސްއެމްއެސްތައް މީހުންނަށް ގޮސް، އަޑުގަދަ އެލާމް ސިސްޓަމްތައް ތަންތާ ޖެހި ވެގެން، ބޮޑު އަލިފާނަކާ ހަމަޔަށް ދިއުމުގެ ކުރިން ވަރަށް ގިނަ އަލިފާން ހުންނާނީ މިހާރު ކުރީބައިގަ ނިއްވާލެވިފަ ހުންނާނެ. ވަރަށް މަދު ފަހަރެއްގަ އަލިފާން ބޮޑުވެގެން މި ދާ ހިސާބަށް މި ދަނީ. އެހެންވީމަ ރާއްޖޭގަ ވަރަށް ގިނަ ފަރާތްތަކަކުން މިހާރު އަޅުގަނޑުމެން ޚިދްމަތް ނަގަމުން ގެންދޭ. މި އަދި އަޅުގަނޑުމެން ޚިދްމަތް ހަމަ އެއްދުވަހުން އަނެއްދުވަހަށް ފުޅާވަމުން ދަނީ. ވަރަށް ގިނަ އަދަދެއްގެ މުވައްޒަފުން މަސައްކަތް ކުރޭ އަޅުގަނޑު ކާރީގަ މި ޚިދްމަތުގަ މިހާރުވެސް. އަދި އަޅުގަނޑު ކާރީގަ މަސައްކަތް ކުރި އެތައް ބަޔަކު ނުކުމެގެން ގޮސް އެމީސްމީހުންގެ އަމިއްލަ ކުންފުނިތައް ހަދައިގެން އެމީހުން އަމިއްލައަށް ވެސް މި ޚިދްމަތް ދެމުން ގެންދޭ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އުފާވޭ ދިވެހިރާއްޖޭގަ ޕްރައިވެޓް ފަޔަރ އެންޑް ސެކިއުރިޓީ އިންޑަސްޓްރީއެއް ގާއިމް ކުރުމުގަ މި މަސައްކަތްތައް އަޅުގަނޑުމެންނަށް ކޮށްދެވުނީތީ. އަޅުގަނޑުމެންގެ މި ހަގީގީ ކާމިޔާބީއަކީ ރާއްޖޭގެ ވަރަށް ގިނަ ހާދިސާތައް ޕްރިވެންޓް ކުރެވުން. އިނގޭތޯ؟ ވައްކަމުގެ ހާދިސާތައް ޕްރިވެންޓް ކުރެވުން، އަދި އަލިފާނުގެ އެތައް ހާދިސާއެއް ޕްރިވެންޓް ކުރުން. މިހާރު މީގެ ކުރީގަ، މި އަޅުގަނޑު މި ޚިދްމަތް ފެށުމުގެ ކުރީގަ ރާއްޖޭގަ އެވަރެޖްކޮށް އަހަރަކު ފަސް ރިސޯޓުގަ އަލިފާނުގެ ހާދިސާ ހިނގާނެ. އަދި ހިނގާ ކޮންމެ ހާދިސާއެއްގަ ރިސޯޓު ބަންދުކުރަން ޖެހޭ ހިސާބަށް ދާނެ. ރިސޯޓު ބަންދުކޮށްފަ އޮންނާނެ ހައެއްކަ މަސްދުވަސް ވަންދެން ވަރަށް ބޮޑު ސަރަހައްދެއް ރޯވެގެން އަނދައިގެން ގޮސްގެން. މިއަދު އިރާދަ ކުރެއްވިޔާ ހިސާބަކަށް ނާދޭ އެއްވެސް ރިސޯޓެއް. އަލިފާނުގެ ހާދިސާ ހިނގާ މިހާރު ހުރިހާ ރިސޯޓެއްގެ. އެކަމަކު ވަރަށް އަވަހަށް އެ ހާދިސާ އެލާމް ސިސްޓަމްތައް މެދުވެރިކޮށް އެނގި، އަދި އެ ރިސޯޓެއްގެ ގާއިމް ކުރެވިފަ އަލިފާން ނިއްވާ ސިސްޓަމްތައް މެދުވެރިކޮށް، އަދި ތަމްރީން ކުރެވިފަ ތިބޭ މީހުން މެދުވެރިކޮށް ނިއްވާލެވެމުން ގެންދޭ. އެހެންވީމަ މިއަދު ބޮޑު ހާދިސާއެއް ރިސޯޓެއް ބަންދު ކުރަން ޖެހޭ ވަރުގެ ބޮޑު ހާދިސާއެއް ހަމަ ނުހިނގައޭ މިއަދު ދަންނަވަން ޖެހޭނީ. އިނގޭތަ؟ ދެން އޮތީ ވަގުންގެ ކިބައިން ކިހިނެއްތޯ ވަނީ؟ އަޅުގަނޑުމެން ރާއްޖޭގެ ވަރަށް ގިނަ ބޭންކްތައް ވެސް އަޅުގަނޑުމެން މިހާރުވެސް ބަލަހައްޓަމުން ގެންދަން، ކުރިން ވެސް އަޅުގަނޑުމެން ބެލެހެއްޓިން. ހަމަ އޭރު ރިކޯޑް އަޅުގަނޑު ދަންނަވާލާނަން، މި 15 އަހަރު ވަންދެން ރާއްޖޭގެ އެންމެ ބޮޑު ބޭންކު އަޅުގަނޑުމެން ހުރިހާ ބްރާންޗްތައް ބަލަހައްޓަމުން ގެންދިޔަ. އަޅުގަނޑުމެން 15 އަހަރު ދުވަސް ވީއިރުގަ އެ އަޅުގަނޑު މި ދަންނަވާ ރާއްޖޭގެ އެންމެ ބޮޑު ބޭންކުގެ އެއްވެސް ބްރާންޗެއް ވަގަކަށް ފަޅާލެވިފަކައެއް ނެތް 15 އަހަރު ދުވަސް ވަންދެން. އިނގޭތަ؟ އެކަމަކު އަޅުގަނޑުމެން ޚިދުމަތް ހަމަ ކެނޑުނު ތަނާހެން ހަމަ އެ ބޭންކެއް ފަޅާވެސް ލި. އިނގޭތަ؟ އެހެންވީމަ މިހާރު ހަމަ ރާއްޖޭގެ ވަރަށް ގިނަ ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންތަކަށް އަޅުގަނޑުމެން ޚިދުމަތް ދެމުން ގެންދަން. އެހެންވީމަ ވަރަށް ގިނަ މި އެލާމް ސިސްޓަމްތައް މެދުވެރިކޮށް، މި ވަރަށް ގިނަ ކަންކަން ޕްރިވެންޓް ކުރެވިއްޖެ އަޅުގަނޑުމެންނަށް. ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ ރައްކާ ކުރެވިއްޖެ، އަދި ވަރަށް ގިނަ އަލިފާންތައް ޕްރިވެންޓް ކުރެވިއްޖެ އަޅުގަނޑުމެން. އަޅުގަނޑުމެން ޚިދުމަތް ބޭނުންވެއްޖެނަމަ އަޅުގަނޑުމެން ވެބްސައިޓް މެދުވެރިކޮށް ވެސް ޚިދުމަތް ހޯދޭނެ، އަޅުގަނޑުމެންނަށް ފޯން ކޮށްލައިގެން ވެސް ޚިދުމަތް ހޯދޭނެ. އިނގޭތަ؟ އެންމެ ފުޅާ ދާއިރާގަ ރާއްޖޭގަ މިހާރުވެސް މި ޚިދުމަތް އަޅުގަނޑުމެން މިދެނީ. އަލިފާން ނިއްވާ ފުޅި ރާއްޖޭގަ ރިފިލްކޮށް، މި އޭގެ ސަރވިސް ސެންޓަރެއް އަޅުގަނޑުމެން މިހާރުވެސް އޮޕަރޭޓް ކުރަން. އަދި ރާއްޖޭގެ އެންމެ ކޭޕަބަލް ޓެކްނިކަލް ޓީމު މިހާރުވެސް އަޅުގަނޑުމެން ގެންގުޅެނީ. ވޭތުވެދިޔަ 26 އަހަރު ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން އެލާމް ސިސްޓަމެއް ނުވަތަ ފަޔަ ސިސްޓަމެއް ހަރުކޮށްފަ އޭތި ފަންކްޝަން ނުކޮށްގެން އަތްދޫކޮށްލާ ނޯންނާނެ އެއްވެސް ސިސްޓަމެއް. އިނގޭތޯ؟ ހަމަ ހުރިހާ ސިސްޓަމް ހުންނާނީ ރަނިން ކޮންޑިޝަންގަ، އޭގަ ޚިދުމަތް ލިބި ލިބި ހުންނާނީ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާ ހިސާބަށް މި ހިފެހެއްޓި ރިކޯޑަކީ މި ކިތަންމެ ކޮމްޕްލިކޭޓެޑް ސިސްޓަމެއް އަޅުގަނޑުމެން ހަރުކުރި ކަމަށް ވިޔަސް، އަނެއް ޓެކްނޮލޮޖީ ގޮތުން ކިތަންމެ ކުރިއަރާފަ ސިސްޓަމެއް އަޅުގަނޑުމެން ހަރުކުރި ކަމަށް ވިޔަސް، އަޅުގަނޑުމެންނަށް ނުވެގެން އެއްވެސް ސިސްޓަމެއް އަޅުގަނޑުމެން ދޫކޮށް ނުލާނެ. އިނގޭތޯ؟ އަދި އަޅުގަނޑުމެން ހަރުކުރާ ސިސްޓަމެއް ކަން އެޓެންޑް ކުރަން ބޭރުން ބަޔަކު ގެންނާކަށް ނުވެސް ޖެހޭނެ. ހަމަ އަޅުގަނޑުމެންގެ ދިވެހި ޓެކްނީޝަނުން އެކަންކަން ހަމަޖައްސާފަ ހުންނާނެ. އަދި ހަމަ އޭގެ އިތުރަށް މި ސިންގަޕޫރު ކަހަލަ ކުންފުނިތައް ރާއްޖެ އައިސް ހަރުކުރާ ސިސްޓަމްތައް ވެސް އެމީހުންނަށް ހަމަނުޖެއްސިގެން އަޅުގަނޑުމެން ވަދެ އޭގެ ޓެކްނިކަލް މައްސަލަތައް ސޯލްވް ކޮށްދީފަ ހުންނާނެ. އެހެންވީމަ މިހާރު މި ރާއްޖޭގެ ރިސޯޓް އިންޑަސްޓްރީގަ ވެސް އަދި ހޮޓާ އިންޑަސްޓްރީގަ އަދި މި ވިޔަފާރިތަކުގަ ވެސް އަޅުގަނޑުމެން ދޭ ޚިދުމަތަކީ މި އެހެން މީހުންނަށް ނުވެފަ ހުންނަ ކަންކަން އިނގޭތޯ. އެހެން މީހުންނަށް ހަމަ މައިތިރި ނުކުރެވިފަ ހުންނަ ސިސްޓަމްތަކުގެ ތެރެއަށް އަޅުގަނޑުމެން ވަދެ އަޅުގަނޑުމެން ހަމަޖެއްސުން. އެއީ އަޅުގަނޑުމެންގެ އެޖަކީ މިހާރު މި މާކެޓު. ކަސްޓަމަރު އަޅުގަނޑު ހަމަ ދަންނަވާނީ މިހާރު ރާއްޖޭގަ މިހާރުވެސް މި ހިނގާ އެކި އެކި އަލިފާނުގެ ހާދިސާތަކަކީ ހަމަ ހުރިހާ ހާދިސާތަކަކީ ވަރަށް ކުޑަކުޑަ ހަރަދެއް ކޮށްގެން ޕްރިވެންޓް ކުރެވޭނެ ކަންކަން އަސްލުގަ. އިނގޭތޯ؟ މިސާލަކަށް ރާއްޖޭގަ މި ފަހަކަށް އައިސް މި ހިނގި ގުދަންތަކުގަ ހިނގި އަލިފާނުގެ ހާދިސާތައް. އިނގޭތޯ؟ މި ހަމަ ވަރަށް ކުޑަކުޑަ އިންވެސްޓްމަންޓަކުން ޕްރިވެންޓް ކުރެވުނު ކަންތައް. އިނގޭތޯ؟ އަޅުގަނޑު މި ވާހަކަ އޮންނާނެ އެމްއެންޑީއެފްގެ ވެސް ދަންނަވާފަ. އިނގޭތޯ؟ އެއްގޮތަކަށް ވެސް ގުދަނަކީ އަނެއް ހަމަ އާލީ ޑިޓެކްޝަން ސިސްޓަމެއް ހަރުކޮށްލީމަ ވަރަށް ވަރަށް ފަސޭހަ ކަމާއެކު، ވަރަށް އަގުހެޔޮ ކަމާއެކުގަ މި އެކަންކަން ޕްރިވެންޓް ކުރެވެން ހުރި ކަންކަން. އިނގޭތޯ؟ އެހެންވީމަ މި އަޅުގަނޑު ދެކޭ ގޮތުގަ އަދިވެސް ވަރަށް ބޮޑުތަން އެބަ ޖެހޭ ދިވެހި ވިޔަފާރިތަކަށް އިނގެން މި އަލިފާނުގެ ޚިދްމަތުން ނުވަތަ ވަގުންގެ ކާރިން މުދާ ރައްކާތެރި ކުރުމުގެ ޕްރައިވެޓް ޚިދްމަތް ހޯއްދެވުން އެއީ މުހިއްމު ކަމެއް ދިގު މުއްދަތަކަށް ބަލާއިރު. މި އެހެންވީމަ މިހާރު މި ހިނގި އަލިފާނުގެ ހާދިސާތައް ވެސް މީ ހަމަ އަޅުގަނޑުމެންނަށް ޕްރިވެންޓް ކުރެވޭނެ ކަންކަން. ދާދި ފަހުން އަޅުގަނޑުމެންގެ މި ފުރާނައެއް ވެސް ގެއްލިގެން ހިނގައްޖެ އަލިފާނުގެ ހާދިސާއެއްގަ. އެވެސް ހަމަ ގުދަނެއްގަ ހިނގި އަލިފާނުގެ ހާދިސާއެއް. ވަރަށް ހަމަ އާދައިގެ ސިމްޕަލް ސްޕްރިންކްލަރ ސިސްޓަމެއް ބޭނުންކޮށްގެން މި ހުރިހާ އެއްޗިއްސަކީ ޕްރިވެންޓް ކުރެވޭނެ އެއްޗެއް. އެހެންވީމަ ރާއްޖޭގެ ރިސޯޓްތަކުގަ ވެސް އަދި މާލޭގަ ވެސް މި ހިނގާ ހުރިހާ އަލިފާނުގެ ހާދިސާތަކަކީ ހަމަ ޕްރިވެންޓް ކުރެވޭނެ އެއްޗެއް. އެކަމަށް ހަމަ ސަމާލުކަން ދެއްވުމަށް އަޅުގަނޑު ހުރިހާ ކަސްޓަމަރުން.